วัสดีครับพี่น้อง มายามปลาตรงเต็นท์นะครับ ถืกอยู่เด้พี่น้องเนาะ นี่นะครับ ปลาตรงเต็นท์นะครับพี่น้อง มันๆ ครับผม นี่นะครับ ปลาค่อน้อย ตัวพอแกงก็มีครับ นี่นะครับ เอาปลากันเด้อครับเด้อ คือกัดขาดเลยก็มีพี่น้อง นะครับ ส่ำนี้นะครับ